네, 안녕하세요. 성카글라스 인천장입니다. 온 차량 BMW X1 차량이고요. 지금 썬루프가 지금 균열적으로 지금 작동이 선쉐이드가 안 되고 있는데요. 대부분 얘들이 누수 때문에 모터가 고장나는 확률이 제일 큽니다. 한번 모터 점검하고 수리 한번 해보도록 할게요. 네, 지금 X1 썬루프 지금 누수 때문에 이렇게 모터가 다 곰팡이가 일어났습니다. 네, 수리 한번 해보도록 할게요. 한번 테스트 한번 해보도록 할게요. 네, 부드럽게 잘 닫히고요. 네, 선쉐이드도 네, 아까 작동이 안 됐던 거 잘 되고 있습니다. 네, 이 차는 누수 작업까지 기본적으로 저희가 해드렸고요. 네, 모터 교체까지 완벽하게 하였습니다. 이상 썬루프 수리 후 영상입니다. 감사합니다.